70。包尾。節目包尾有精彩个表演。 包尾佢還係到臺北迷屋。 71。從來。 從來。 佢從來就當準時。 佢從來都當準時。 72。 重新。 重新。 重新做過一遍。 重新做過一遍。 73。時間。 時間。 時間。 時間吂到，你定定仔來，毋使鬥緊。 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 74。時節。 時節。 時節。 這時節愛考試。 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 75。十分。 十分。 十分。 阿姑逐年做生日，佢就會打電話過來，真經十分有心。 阿姑逐年做生日，佢就會打電話過來，真經十分有心。 阿姑逐年做生日，佢就會打電視過來，真經十分有心。 76。實在。 實在。 實在。 佢兩兄弟實在會搣衰人。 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 77。 實。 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 表哥實去過日本尞。 目珠擘大嫲粒，毋識䀴過係無？ 表哥實去過日本尞，目睭擘大嫲粒，毋識看過係無？ 表哥實去過日本尞，目珠擘大嫲粒，毋識䀴過係無？ 78。所在。 所在。 這係麼个所在？ 這係麼个所在？